베개가 변기보다 더러운 거 알지? 베개 세탁이 너무 어렵다고? 터지고, 뭉치고, 탈수해로? 그럴 때 빠라바라빠라망 착착착 벨트로 조여주면 끝! 더러운 베개는 이제 따로 보내자! 니트, 인형, 패딩도 빨 수 있다! 보기까지 확실한 베개 세탁망 빠라망으로 매일매일 새것처럼 깨끗하게 세탁하세요! 빠라빠라빠라망 베개가 변기보다 더러운 거 알지? 베개 세탁이 너무 어렵다고? 터지고, 뭉치고, 탈수해로? 그럴 때 빠라바라빠라망 착착착 벨트로 조여주면 끝! 더러운 베개는 이제 따로 보내자! 니트, 인형, 패딩도 빨 수 있다! 보기까지 확실한 베개 세탁망 빠라망으로 매일매일 새것처럼 깨끗하게 세탁하세요! 빠라빠라빠라망!